該Tampalak，你問佢做什麼Tampalak啊？ Tampalak恁老啊，還曉做？ 陳雲輝啊，陳浩明啊。 該無，陳雲輝該，毋係，若粒東西毋係偷笑啊，係無？ 毋會，無相干，該鐳分佢，佢會毋會啊？ 我講毋得咯。 你問陳雲輝做什麼？Kalau無護照，你喊佢講𠊎聽，𠊎做護照分佢。 毋係㗎，所以該鐳都分佢，若去賣忒都會若死啊。 毋係，毋係，kalau佢曉改變，kalau佢改變，𠊎帶佢做事。Tampalak𠊎帶佢做事，陳雲輝𠊎帶佢做事，kalau愛你喊佢來。 該𠊎就問陳雲輝做事無？ 你tolong𠊎寄信啊，佢kawan你問陳雲輝跈𠊎做事無？問啊。 Daripada kita開live，甲人相拗啊。 當然會無人敢帶兵。 帶兵个，帶兵个。 係講陳雲輝愛做事咧，你兜儕講𠊎聽，𠊎盡早帶佢來。𠊎這有撈屎面，有徛屎面，有撥沙，有撥垃圾，過來有搣鐵，過來有技術，過來有油漆，過來有上bata，過來有上beling啦，過來有各樣達到。放腳你兜儕愛做事啊，陳雲輝都放腳來了，𠊎帶你做事。 Tapi像該陳雲輝，你分佢做Tampalak會好呐？ 該陳雲輝跈𠊎咧，𠊎 live，𠊎tetap live分你兜儕看，你兜儕有看。 仰做sampah，你等佢到咧一日。 𠊎講佢做sampah，仰形咧，佢撥垃圾咧，𠊎一日𠊎分佢70箍，你問佢愛無？ 70箍還有300零千哦，無夠哦。 那你喊你陳雲輝帶兵啊个，帶兵啊个。 7 peso，7 peso，看佢愛做什麼啊？ 該佢懶尸𠊎都照打。𠊎tetap照打，𠊎佢懶尸，當然該atur人𠊎都照打。𠊎都該兩場𠊎都報，𠊎照報。報咧報咧，𠊎記著你，你个懶尸用臭。 打你打你，我記著你啊，師傅。 有無帶兵个，你兜恁多人來，你看敢講話？𠊎聽下過得怕哦呀，哎呀。 像該Tampalak仰撈屎面會還做得呐？ Tampalak有咧，做得。 撈屎面仰做得哦，看到佢。 因為𠊎寫恁多無？無懶尸啊，來兜兜來做啊，莫講睡朝床个啊，6點就行了啊，睡兩個7點就行了啊。 睡朝床，睡朝床都啉水啊。 哦，該係講佢無行啊，正睡到7、8點，該跟肚一大個先睡著了。睡朝床，毋會來扎扎無心痛到幾轉去，做牙衰，分你來睡目啊。𠊎無分你來睡目啊，你聽真真哦，你睡目你叫你睡啊。𠊎識講聽个，至少个，喊佢多少至少。 Comment佢，comment佢了，愛做事，做事啊。 咩个，無人敢聽个啊，咩个，驚到。 係嘛？ 無問事做，你人愛開放分你兜儕啦，有事分你兜儕做啊，敢無啊？ 呀，別無人comment了，恁點做麼啦？ 做麼个恁點，你兜儕會敢comment？ 係嘛？ 𠊎開放啊，分你兜儕做事啊，愛無啊？ 上工幾點啦，師傅？ 上工7點半。轉夜先啊。 轉夜做到5點就轉了。 哦，做到5點啊，做誒。 啊，你問佢兜愛摩托人問啊个？ 來來來來，7點鐘工作到5點鐘啊，一100開完啦。愛啥comment个，comment个。係你有想轉，係你有想轉，老師們咩可以。 係你有想轉老師們呀，剛才不上班呀，毋會做賣放假。無人敢聽𠊎啊，bang，無人敢啊，無人敢。 係嘛？慢慢搞啦。 Kalau無人敢，無變哦，𠊎有介紹你啊。阿雄啊，雄啊，無來啊，雄啊，咪再雄。 阿雄，阿雄愛做什麼？阿雄啊？ 雄，好來了雄，𠊎等你啊，幾擺雄，講。 阿雄樣想轉會恁曉啊？ 阿雄，阿雄可以，阿雄愛喊佢車時慢，車上你來回想轉啊。哦。雄个時慢係愛車呀，毋識个路呀，車碰當呀，穩老呀。 Tapi像阿雄樣，打分佢100塊做得。 阿雄啊，阿雄𠊎分佢100塊就有多，像阿雄恁樣个人咧，佢恁會用力咧，𠊎分佢50哦。 難小心哦。 該樣个人愛做一道理，該都咬牙咯，該下佢做先生，佢都會無咩好做咯。 哎哇，tapi啊，係的哦，搞定到搞哦。 Kalau佢該日愛提100塊，也不聽你咩無咬牙咯，無聽佢个人打相吵咯。 哦，也係哦，係哦。 你係咪向上來講？哎，買个啊？ 阿雄，阿雄。Tapi像這阿雄樣打哥哥，打哥哥貢獻分佢，毋知會分佢top up个，分人打分忒無？ 該你打哥哥分佢，該下佢又top up哦，佢分人打，佢都會餓死啊！你佢擺上到講白事，還有你無買酒啊？ 啊，咩使講？ 明日講到人問下佢買啥做事？ 也無人敢按啊，來啥做事喂？Comment个，comment个。 啊，該啥哪个？你問哪个？聽𠊎無哪个？問佢聽𠊎無？ 哪个？哪个？做什麼哪个？買齋可以無買齋啊？ 買齋可以。 Bagian買，買齋。 買齋bagian个，𠊎抹磚个，做輕輕个生事，抹就抹。 毋係，佢洗衫褲个啊？ 毋係。Kalau愛做个老婆生有較好，還有上來解講。 啊，真个老婆是應時做了个哦。 啊，你有上來來使做个老婆，還無人到，還無哦。 啊，你分幾多錢啊？ 哦，你毋使愁，你做个老婆，你特特你愛用力，你放佢來，愛去啊，分佢帶你老。 啊，有啊，有嘛，上來，上來。 大過𠊎歲數毋會做麼，細過𠊎歲數毋會做麼，阿叔毋好人打，啊，你講這個啥聽講个？ 啊，人打先做得咯，人打先毋會哦。 啊，毋記得帶兵來个？ 帶兵个，帶兵个。這看到是啥麼驚咯，講帶兵啊。 哦，係，看到是驚咯。 60歲愛摸屁股樣啊？ 該你抹死𠊎誒，哎呀，講話你都抹死𠊎了啊！ 你話了破呀，60歲愛摸樣啊？ 你到人那不落，佢幫佢講話佢抹死𠊎啊！ 哦，將來，將來避暑乾哦。 啊，你有做無問無？ 有。 啊，你避暑乾个，佢抹死到𠊎，𠊎笑啊！ 哎。八十60歲啊。 明哥，你有做無問無明哥？ 有。有，有。啊，師傅，這個講啊。 啊，你問佢有嗎？妹仔有41歲、42歲，愛做麼个？啊，30零歲愛做麼个？ 我40歲還愛啊。 40歲愛做麼个？阿生見妹仔，毋好惹到若婆啊，若婆啊，毋好啊。呀。40歲毋愛做麼个？45歲有个毋愛做麼个？阿生有45歲有个毋愛做麼个？ Cari ayam ah, 90歲到90 tahun mau ke ya ah. Ah, coba entat, entat, entat. Tunjukkan ni, 小高。90歲，你買棺材買片分佢睡目咯，90歲。 沒有啊。 明哥，你問佢有無？毋係人啦，有40歲、30歲、20歲、10歲都毋會做壞。 啊啦，知道有吂交老公个啦，愛尋老公个爬上來啊啦。 你看佢都 20歲、30歲、35歲、40歲啊。 開頭的20歲、30歲、40歲啊，就好了。20歲、30歲、40歲。 知道愛，知道有無上來，上來。 你啊，尋工人順道尋老婆啊，無啊？ 哎。 有人曉算𠊎鐳啊，問𠊎鐳，等等哪用啊啦？ 哎，有影哦，師傅哦。 哦，還記得啥敢敢帶兵啊个？ 帶兵个，帶兵个係有啥？ Follow个，follow个，follow个。 敢敢敢敢。Janda umur 45歲，毋會janda話，jika 1 bulan cerai belum punya anak師傅樣啊。哦。 但係你耳空分買食到，你耳空係分樹精食到，係買𠊎講𠊎毋會janda話，你聽識無嘛？ Tapi無細貨樣啊。 𠊎毋會知有細貨無細貨，樣penting𠊎毋會janda，你聽識無嘛？ 啊。無時機地上來了啦。 我講阿生佢教你出來，上次這報告人janda教你出來啊，到時老公啊，你無介紹𠊎，𠊎。 較快點落來到。 無有，無有，無有，你無介紹𠊎，報告人janda，這gagal pernikahan呢，這𠊎無啊。𠊎同你講，人家還係無笑你𠊎人家。 Janda mau terima, janda mau terima. 𠊎有頭路做个人，mana𠊎教janda，你分教。 哎。 無笑你𠊎咪好。 工人都想啊，係無教啊，還尋janda。 係嘛？ 小李，你，小李啊，師傅係咪？ 啊，準準準準，你恁樣講，我有準，你無小李啊，師傅啊。 係嘛？師傅恁mantap樣啊。 認錯啦，講你聽。 愛上無？愛上無？ 人家个毋識得無請人上哦，人家。喂，咪爭个到達手啊！ 正對啊。 𠊎人已經請你上。 看到，看到个，看到係咩人到？ 你看langsung看佢阿公，人家那真真哦。請你上，請你上，請你上。 佢private Minta个，minta个。 莫terlibat打打球，你terlibat你做麼个東西？哎喲。莫請佢上哦，你隻啊，你等毋識个啊，毋係妹仔啊，莫請佢上啊，佢permintaan樣个啊。應該帶兵个咩啊？哎喲。 所以。 係哪儕交老公啊？講𠊎聽。馬來西亞厲害咯，𠊎同你講哦。 當多你們馬來西亞人紅過，是不？ 𠊎這馬來西亞个𠊎有得permintaan个perizinan啊，但𠊎意思𠊎同个IC，但𠊎變成你啥人了。 啊。Berarti當多你們紅過。 哦，係，𠊎啊，你賺到𠊎啊，你簽約做會，𠊎啊，你買無？ 當你養紅過去，快要辛苦，工人啊，叫啊。 哦，𠊎這項目毋會難，有三四百千塊，𠊎有可能項一間細細間个屋了。 師傅， Jadi你全部拿去名个，有人聽𠊎做節目。 Ya，你使做事，但係莫comment哦。做事，做事，做事啊！Comment个，comment个。 名講啊，nomor哪會cantum个？ 阿妹。 𠊎 nomor哪會cantum你啊？Cantum个。 毋曉欸。Banyak untuk yang曉。 Jadi你做麼个毋曉cantum𠊎 nomor啊？ 毋曉。 啊，你都係愛靠錢分𠊎，𠊎分你个錢包嘛，你啊，打了呀。Tapi寫名个，啊，對啊。 師傅ganti-ganti bos，師傅做bos了，還ganti-ganti bos呢？毋得，毋得了个。講話嘅。 該樣个電子人講，喂啊，來，無去，無去，鬧我啊。 Kak kerja師傅。 Ada kan nomor dah ya, kami. 啊，个。愛尋洗衫褲機會啊，愛尋洗衫褲機會啊。 Yang每日tambah六呀，你那tambah个六呀，tambah六呀。 啊。 無愛接个每tambah个六，每個幾多錢你知得？ Tambah六呀。啊。OK，tambah六呀。愛做事來，愛交老公來。莫講啦。見到發發。你看見到啊？剛剛nomor ya？寫个nomor，tolong寫个。兩個nomor ya，寫个。還係當久咯。OK，你都去做事啊，都去尋老公來同𠊎睡目啦。咩講𠊎睡目，咩講，急啦。 哦，有啊，師傅啊，感謝你師傅。 你都沙灘，你都沙灘，𠊎睡目。 好啦，來，來，所以，親戚啊，可以食到來，喂啊，喂啊。師傅，師傅，我下來一張來啦。啊。